สมนมัสการพระตนะไตรนมัสการพระกรุณาพระสังฆ์ครูพระองค์เจ้าพิเศษพระสังฆ์ทั้งปีพระองค์ในวัดรัตนารังสีนี้จำรานพ่อหยุดโยมพุทธมอดสัตได้บานเชยหมอกสวากุมบริสันธารกิจดอลกรมคณะกรรมการสังฆ์ในพุทธิกาสมาคมบานในบนหมอกดอลวัดนี้ชิลึกทีมวยโยมนะบ่ให้ที่1นี้มนต์นิมนต์มาดำใบบ้านคืนនៅសមតិផលในวัดรัตนรังสีนี้ได้บ้านก่อเกิดឡើងហើយទី2សួរសុខទុក្ខណាប្រសងនៅទីនេះហើយគណៈកម្មការញាតិញោមពុទ្ធមហាសាទបដែលបានបកសាងវត្តទុកជាមរតកសម្រាប់គោរពបូជាហើយពុទ្ធិកាសមាគមសង្ឃម៉ែស្រតអមរេកយើងបាននិមន្តតាមបណ្ដារដ្ឋនានាដើម្បីជាកិច្ចមួយដែលតំណាក់តំណងស្គាល់ប្រសង់ពីវត្តមួយទៅវត្តមួយហើយសូមជម្រាបដល់ញាតិញោមប្រសង់គ្រប់អង្គថានៅក្នុងសារដ្ឋអមរេកយើងនេះតាំងពីទសវត្ស70មកបានន័យថាប្រសង់ជន់ភៀកខ្លួនតាំងពីទសវត្ស1970មករហូតដល់លលូននេះយើងបានកសាងពង្រីកពង្រឹងពុទ្ធសាសនាវត្តអារាមរហូតដល់144វត្តនៅសរុបបច្ចុប្បន្នជាមួយនឹងវត្តរតនរង្សីហ្នឹងគឺ144វត្តហើយមានប្រសង់រហូតដល់ជិត400អង្គនៅឃើញតាមានការកើនឡើងជាច្រើនហើយទៅអនាគតអាចមានវត្តខ្លះដែលមិនទាន់មានអាចកើតមានដូចជារដ្ឋខ្លះដែលដូចជានៅរដ្ឋ Hawaii ជាដើមមិនទាន់មានវត្តខ្មែរទេហើយក៏បំរុងកសាងនៅទីនោះដែលមានពុទ្ធបរិស័ទខ្លះចង់បានបើហើយសមាគមប្រសង់យើងមានសេចក្តីត្រេកអរច្រាសថ្លាយ៉ាងខ្លាំងក្រៃលែងនៅដោយបានឃើញប្រសង់ហើយនឹងគណៈកម្មការពុទ្ធបរិស័ទយើងបានមូលមីនៅឯកភាពសាមគ្គីគ្នាស្រស់ស្រួលគ្នាដើម្បីបំពេញនៅកងការកុសលក្តីការគោរពនៅដល់ពុទ្ធសាសនាក្តីហើយយើងខ្ញុំកាលណាសង្ឃឹមថាទាំងបដិជគុណគ្រប់ព្រះអង្គដែលនៅទីនេះនឹងខំប្រឹងប្រែងនៅផ្សព្វផ្សាយនៅធម៌អវិន័យបុណ្យទានទំនៀមទម្លាប់ប្រពៃណីដល់ពុទ្ធមហាសាទយើងនៅដល់កូនចៅខ្មែរយើងដែលបានមកទាំងនៅទីនេះឬក៏បានកើតនៅក្នុងទឹកដីសហរដ្ឋអាមេរិកនៃរដ្ឋវុសញ្ញានេះកាន់តែប្រសើរទៅមុខទៀតដូច្នេះហើយញាតិញោមពុទ្ធបរិស័ទដែលជាពុទ្ធសាសនូបត្ថម្ភណារក្សាហើយទំនុកបំរុងប្រុសអីវត្តដែលតាំងនៅបានគឺដោយអាស្រ័យមានភាពសប្បាយជាមួយគ្នាញោមណាសប្បាយជាមួយគ្នាទី1គឺសេនាសនៈសប្បាយឥឡូវនេះគឺមានទឹកដីនេះដល់ជាង2អេកឺមានវត្តមានកុដិប្រសង់គង់នៅជាទីសប្បាយរីករាយមានសេនាសនៈហើយប៉ុន្តែសបាយទី2អាហារសបាយឬក៏បណ្ណបាតសបាយបានន័យថាបណ្ណបាតសបាយហ្នឹងគឺអាស្រ័យពុទ្ធបរិស័ទយើងដែលបានជួយឧបត្ថម្ភចង្ហាន់វណ្ណជនណាអត់មានពុទ្ធបរិស័ទអត់មានឆ្នាំងបាយពុទ្ធបរិស័ទសម្រាប់ទ្រទ្រង់ទេគឺប្រសងក៏អាចមិនអាចតាំងនៅបានហើយវត្តនេះក៏មិនអាចឋិតទេបានបាទដូច្នេះអាស្រ័យចង្ហាន់បណ្ណបាតស្បៀងរបស់ពុទ្ធបរិស័ទដែលទំនុកបំរុងហើយចាត់ថាប្រសងយើងមើលឃើញថាពុទ្ធបរិស័ទដែលជាពុទ្ធសាសនូបត្ថម្ភហ្នឹងគឺមានឧបការៈគុណណាដែលយើងមើលឃើញថាបរិស័ទមានឧបការៈគុណអញ្ចឹងទៅគឺថាតែងតែទំនាក់ទំនងគ្នាគោរពរាប់អានគ្នាទៅវិញទៅមកដោយភាពស្និទ្ធស្នាលបាទហើយទី3បុគ្គលសប្បាយណាទាំងប្រសងនៅទីនេះនីមួយនីមួយក្តីភិក្ខុសាមណេរលោកអាចារ្យគណៈកម្មការក្តីនឹងក៏ស្ថិតនៅក្នុងបុគ្គលដែលគោរពជឿព្រះពុទ្ធសាសនាជឿកម្មផលឬក៏ជាសមាទិដ្ឋិដែលយើងតាំងធ្វើជាខ្លួនដោយសេចក្តីសប្បាយរីករាយមានមេត្តាករុណាជាមួយនឹងព្រះសង្ឃក៏មានមេត្តាករុណាដល់ពុទ្ធបរិស័ទទៅវិញទៅមកហើយធម្មសប្បាយគឺយើងសប្បាយនៅក្នុងព្រះធម៌
ได้เชี่ยววัดเพียตูนเมียนเพียมดาวในภาษามาสัมพุทธดักนอมตรอกโผล่ตรอกโผล่ตรังโผล่ซัวโผล่พรันเดียนบานนั้นคือดอยอาศัยปทอโดยฉะนั้นให้การตับประกอบจะระบบประซองได้พุทธบวชสัตว์ได้เบญเยตโตที่บุพพตโผล่ที่มวยได้เบญเยกึศตรอกโผล่อัตถีนเซอร์เพียวเนียเซอร์สมาธิปัญญาพรันเดียนนั้นนะคือท่านหนึ่งอายดอนโนทีบุพพตให้โดยฉะนั้นปัจจุบันเพียบนี้เงียบยงปุตบาสัตดังพรังแปลงรักษามรดกวัตารามได้เมียนด้วยเฮยอ่อยบานคงวงนะก็ได้ไว้ได้เมียนด้วยเฮยแต่เมื่อมันตอนเมียนนั้นอัดเสาไปฮะอัดเสาคิดนั่งยมนะปัจจัยไว้ได้เมียนด้วยเฮยประสังยังเต้าแต่คิดนะไทยรักษาบนต่อเวนอ่อยบานเชียนรันเดียบนะกับอ่อยได้นะก็อ่อยท่าวัตารามนั้นก็ได้อัดเมียนบุญดูอัดเมียนบอยสัตมกกูอ๋อแต่โศกเศร้านะนะอานอนจะทอมยมการนันมาเพียบบานทรอบนิมนต์เต่ากันไล่คลาไอเกิดมีนเรื่องจังนะแต่บอกบองโจลหักดูเชียจุ่มรวมจนเพียบล้วนยังก็ได้ยังบอกบองโจลปะโดยฉะนั้นทมาสังคมตาวัดนี่บานเรียบจอมกันไล่กันล็อกที่เอาวะขังกระดองขังกราบบานหล่อสะอาดนะมือเต่าจะที่ชราทลาในประสงค์ในพุทธบริษัทปีติจิตติชงายบานนิมนต์บานอัญเชิญมากันที่นี่บำเพ็ญอุปนิยกุศลโดยฉะนั้นขยมการนันมาเพียบต่างอังขนมเนียมดำนางดอลพุทธิกาสมาคมสังไมสารตมิกซุมสมแดงโนอานมูตินีตรีกอนุขนมปุญญกุศลหรือบอปเดชกุลยึดยมพุทธบริษัทต่างอังนี้นะดอยสติจัดนะดอยสติจัดให้นั่งคอมเพลงเลือกทึกจัดนะดาวประชากรยึดโยมนั้นปรังบรรทอรักษาวัตรามพุทธศาสนานั้นต่อทวนาคตกาเทียดให้ดาวเพื่อเลียคล้ายสมคุณวันปรัชนาไตรประพุทธประทอบสังปุญญากุศลดังอ้อได้ยังโยมบานประเพณบานก่อสร้างสมประกอบโดยพุทธปอบุญประกาอายุวันนาสุขะเปรียยึดโยมพุทธบอยสัตว์ก่อนจังได้ประกอบโดยปออายุวันนาสุขะเปรียปอบานสมรักกรุบแบบยางหรือโหดดรมรถนสิกได้ทุกคือพระนเพียนสมอนุโมทนีท่านสมนมัสการพระเดชกุลบดีนบดีกาสมาคมไอ้หนึ่งพระคุณมิจฉาครูพระองค์ได้นำมนต์มาจีสหการีสมาชิกสมาชิกาสมบรมปวงโยมปุตบสัตตังอ๋อโดยสกไรรอบอันวัดรัตนารังสีเมียนใดปีเอกจอยใบไอ้ก่อสร้างนวัดนี้ปีฉบับปีปอนดอบทั้งไงดอบผมบุญไข่ดอบปีปอนดอบบานฉบับสำหรับก่อสร้างวัดไอเจียวได้วัดนี้เจียวปีปอนดอบใบทั้งไงตีใบไข่ผมเปิลปีปอนดอบใบเจียวได้วัดนี่เราโหดมาดอปัจจุบันดอทั้งไงนี่ไอเจียวได้วัดนี้ก็ปฏิบัติศาสตร์ดังอ้อนึงยืรวมเมาเนาขนงรถเวจิญานึงจีบเสพปฏิบัติศาสตร์เนามาสหรัฐอเมริกนะช่วยจันประจายทวิกาไอเจียววัดเนี่ยไอวัดนี่เจียวกาลปีเจียวปีปอนดอกใบนู้ก็อ้อทำลายตึกประประจายนั้นใส่สับใบเมินใส่สับใบเมินไอ้ยังกันจะดักดาวน์จังอ้อนะจังได้ตาเกียร์นึงอ้อไอ้
ไอ้ก็สอบทางไงนี่เราจุ่มเปะธนีเกียเก๋มาเผยปมใบเมินเตียนนะเผยใบเมินเตียนไอ้จังกาก่อสร้างนวัดนี่ตั้งปีเชียวหม้อก็มันบานก่อสร้างไอ้จราจรเต้คือบานกัดจู่จลติดตัวอย่าเราจับดามทัวโกนสลามุ้ยสำหรับเหยียดโยมเถื่อบอลเถื่อเตียนจังไงไงเมียนบานก่อสร้างไอ้จราเต้ดังสลาไปปฏิจจคุณปฐีนแต่คงนำเร็จหนึ่งยูไปยอลเครียบเจริญเชียงกันนะกันนะเชียงดอกชนามเต้ไอนำเร็จหนึ่งเชียงดอกชนามเต้ดอกปีชนามดอกมวยชนามเชียงดอกปีชนามเต้ไอสำหรับกิจการเงียก่อสร้างบ่อต้องมีการลุ่มบะเจริญไอปุตตะบอริษัทสำหรับนำเร็จนี้วิอัดมีเชียงวัดเต้คือถ้าจำรอถ้าจำรอคือเหยียดโยมโจจัดวัดนาก็เชิญตัววัดนั่งเตานะวิมันดูดเราภูมิสรกยืนเราปฏิยืนถ้าเอาวัดยืนเมียนภูมิปนีเมียนปวดบอดสัตว์ปนีปนุอันเมียนเตอันนั้นจำรู้เนี่ยคนบทเทียนก็การนาคุณจักรกบอ๋องอายุลเรื่องหนึ่งแต่เอาทำเมียนเชิงวัดเมียนประมาณนั้นคืออัดดังเดนะเนี่ยอัดดังเดไอ้จังนะนั่งไอเมียนในเงียบโยมเมียนกำลังสถีโยมนาเจยมาช่วยไงเศร้าไงตัดนั่งกันเจยมาช่วยเต้าจงกาโยมคลำมอปิดง่ายเต้าจงกาโยมคลำมอปิดจิตเต้าจงกาโยมคลำมอปิดรอดนี่รอดนู่นจ้ะน่ะมอปิดกราวรอดเองจังเต้านั่งมาช่วยจังเต้าดอยอาศัยพุทธศาสนาน่ะไอ้นาวอดรัตนารังไซนี่ชีประจำปัจจุบันนี่เมียนปีอ่องไอ้โยมกันนะให้ปองเชื่อนเติมนิมนต์มาทำไมตอนนี้มาทำไมไอ้ทั้งไงอนาคตนี้ไปหายเจียมีนประซองมาไทม์ทีสหนึ่งขณะขณะตอนนี้โลกมากรงจำประวัติศาสตร์ช่วยกิจการยุทธศาสนาวัดวารามไอ้ศึกษาเรียนสูตรเจียพิศาอังเลตัวเต่าจังก็นะให้เยรูมอคือก่อสร้างนี้โดยสนาได้ปุตตะบริษัทต่างอ้อได้มันไอ้วัดนี่เขาอดมีนกระกำมากาจ่าได้โยมนาเจียท้อมาช่วยคือโซดเจ้าช่วยโซดช่วยเทวจังเต้าอาจารย์มาช่วยจังเต้าโยมนาเจียคือมาช่วยเต้าปาราจามเสาหม้อไอ้จ่าเจียมเสาหม้อไอ้ระวัลระวัลละหุ่นเยอะนะไอ้จังไอ้ไอ้โยมนาเจียใส่กระดอยโปรกระดอยเจียมาช่วยเทวจังเต้ากาแข่งการเงียศาสนาศาสนาพิธีนั่งอาจมีประกันเดชในตีนี้ไอ้วัดนี้ขยมกันนะขยมดังนอมยินยงก่อสร้างนั่งมันเหม็นจมูกแต่จนเจียดแต่ขมายเลยคือก่อสร้างวัดนี้คืออุตุนกนกพุทธศาสนาให้สำหรับประสงค์จะอุตุมกงสนาสายกงเดาจำประวัติศาสตร์ศึกษาเรียนสดเชิญท่าการเปียดใจตาวิมีนการหลบบะเชิญจงการประสงค์มาดอมไรตัวกันเลยกงเดาขมีนเป็นจังไห้กันน้ำเมียนตึกจัดมุ้ยคือดักนอมเย็นโยมตัวใบติดได้จังได้ความคลาคไนเทวดามุ้ยสำหรับประซองกองเดาอย่างเจ้าวันเมียนประสัตย์เนียมก็ดักชโมกปีมวนนู้ดักชโมกวัดพุทธวงศาเทรวีตได้ซาเมียนปัญหาธาดูเชียขมายยังหาธากาโกนมันจำเจ้าวัดชโมกเจ้าเวียดักเวียนเจ้าวะเวชื้อเวียจุดสลับจุดโรยอย่างนั้นนะจังนักรอยขมายยังเมียนจังได้เนอะมัวเว็บซ้อมมากรอบจนนักกรอยมัวกันนะกัดโดนเจ้าดารัตนะรังไซน่ะยังน่ะรัตนะรังไซยังเต้าเว็บมันลายไงปันในเคยเว็บโกนุเว็บมันเศร้าชื่อนะโกนุเว็บซ้อมมากรอบเว็บเศร้าชื่อยังเต้านะน่ะน่ะน่ะมองปีรัตนะตรายปุ๊บปุ๊บทอปุ๊บซองเต้าเว็บมันลือไอ้จังเต้านะไอ้จังนักเคยจังเต้าถ้าได้โดนชั่วโมงนั่งเต้าโดนเต้าสมุดไม่เต้าก็รีจิสเตอร์ดูซาทำไมเต้านั่นยังไงไอ้ดูชโนกนะก็สมพลายอมนออประกันนะประเทศจักรบทเทียนหนึ่งประกันมาจากกานากบอองได้นิมนต์มาน้องสมาชิกสมาชิกาสาขาไรได้บานนิมนต์มาสู่สกตุกกระดุจมาตุสนาโนติวัดรัตนารังไซให้เจียโกนโตมวยตู้เต้นะนะสำหรับแต่กงสระสายเนาะให้ปวดบอสัตก็มีน
เปียกไม่หาตาติ๊กต๊อกติ๊กต๊อกยังนะมีมนมาเพื่อจังหันเธอไอประเกณฑ์ชันเจรอสัปดาห์ยังไอประซองก็เมียนเปรียวเลี้ยก็นิมนต์เรียนยังเดาให้เธอไก่กลางเงี้ยวัดเดาให้พลายกับน้องออกคนจราจรจะเตี้ยแต่ปรมาจะเลิกตีมวยฮะเดี๋ยวบานนิมนต์มาสู่สุขตกประซองเราตีนี้ให้กับมาตุสนาเราตีวัดปุตบอสัตย์ยังไอนาสมประเกณฑ์ประปูเนี่ยประกันประเทียนโดยกนาคนแจกรูปอ๋องประกอบโดยประปุตโปต่างบุญประกาคืออายุวันนะสุขะเวลากำไรเคลียงเคลียร์ลาย